주말 아침마다 남편은 등산복을 입고 나섰다. 나는 늘 그에게 다녀오세요 하고 인사했지만 그 말 속엔 이제 익숙한 무언의 외로움이 섞여 있었다. 결혼한 지 30년 그의 뒷모습을 보며 느끼는 감정은 예전의 사랑이 아니라 의무와 습관이었다. 등산은 남편의 유일한 취미였다. 처음엔 건강을 위해 나가는 줄 알았다. 그러나 어느 날부터인가 그의 옷에 익숙하지 않은 향수가 배어 있었다. 등산복 주머니에는 알 수 없는 영수증이 들어 있었고 점심시간이 훌쩍 지나도 연락이 닿지 않는 날이 많아졌다. 산에선 전파가 잘 안 터져. 그의 대답은 언제나 같았다. 하지만 내 마음속에서는 보이지 않는 안개가 천천히 피어올랐다. 그날도 남편은 평소처럼 배낭을 메고 나갔다. 나는 조용히 그의 발소리를 들으며 창가에 섰다. 등 뒤로 닫히는 현관문 소리가 왜 이렇게도 낯설게 들렸을까? 마음속에서 무언가가 속삭였다. 오늘은 따라가 봐야겠다. 서둘러 외투를 걸치고 낡은 운동화를 신은 채 남편의 뒤를 밟기 시작했다. 햇살은 따스했지만 내 마음은 얼음장처럼 차가웠다. 그의 발걸음은 생각보다 가벼웠다. 휴대전화로 통화하는 듯 웃음이 섞인 목소리가 멀리서 들렸다. 그래, 곧 도착해. 그 한마디가 내 가슴을 찔렀다. 누구한테? 나는 숨을 죽이고 조용히 뒤따랐다. 산 입구 근처 주차장에서 그는 한 여자를 만났다. 내 또래쯤 되어 보이는 차분하고 세련된 여인이었다. 남편은 그녀에게 다가가 자연스럽게 가방을 들어주었다. 그리고 두 사람은 오래 알고 지낸 사람처럼 웃으며 산길로 향했다. 그때 나는 알았다. 이건 단순한 등산이 아니라 비밀이었다. 숨을 참고 그들을 멀리서 바라보았다. 나무 사이로 비치는 햇살 속에서 남편의 얼굴은 오랜만에 환하게 웃고 있었다. 그 웃음은 내가 기억하는 남편의 웃음과 달랐다. 그 순간 가슴속 무언가가 서서히 무너져 내렸다. 나는 이제야 깨달았다. 주말마다 남편이 떠난 산에는 나 몰래 쌓인 거짓과 외면의 그림자가 있었다는 걸. 그들의 뒤를 밟으며 산길을 오르는 동안 나는 숨소리조차 조심스러웠다. 낙엽 밟히는 소리가 유난히 크게 들렸고 산새의 울음소리가 내 심장의 고동을 덮었다. 괜찮아요? 너무 빠르죠? 그녀의 목소리가 들렸다. 그 순간 남편의 웃음이 섞인 대답이 이어졌다. 당신이랑 걸으면 힘든 것도 모르겠어요. 그 말 한마디에 숨이 막혔다. 나는 나무 뒤에 숨어 그들의 모습을 지켜봤다. 남편은 그녀의 물통을 챙겨주고 그녀는 남편의 모자를 다정하게 고쳤었다. 마치 오래된 연인처럼, 아니, 어쩌면 지금이 그들의 가장 젊은 순간처럼 보였다. 내가 알던 남편은 무뚝뚝한 사람이었다. 말 한마디 건네기도 어려운 감정 표현이 서툰 사람. 그런데 지금 그 얼굴엔 내가 30년간 보지 못했던 따뜻한 미소가 피어 있었다. 여보, 그 단어가 목구멍까지 올라왔지만 나는 입을 다물었다. 눈물이 터질까봐, 울음소리가 산에 울릴까봐. 남편은 그녀의 손을 잡았다. 나는 얼어붙은 듯 그 자리에 서 있었다. 가을 햇살이 반짝이는 그 산자락에서 내 세상은 조용히 무너지고 있었다. 그들은 산 중턱 쉼터에 앉아 도시락을 나눠 먹었다. 그 도시락통, 낯이 익었다. 내가 예전에 쓰던 것과 똑같은 그의 도시락통이었다. 하지만 그 안엔 내 손맛이 아닌 낯선 이의 정성이 담겨 있었다. 그녀가 젓가락으로 반찬을 집어주자 남편은 웃으며 고개를 끄덕였다. 역시 당신이 싸준 김치가 제일이에요. 그 말에 내 심장이 무너져 내렸다. 당신이 싸준? 그동안 나는
남편의 도시락을 챙기며 살았다. 출근길, 회식길, 등산길마다 언제나 그의 가방엔 내 도시락이 있었다. 그런데 이제 그는 다른 여자의 손맛으로 하루를 시작하고 있었다. 나는 그제야 깨달았다. 그의 등산은 몸을 위한 것이 아니라 그녀를 만나기 위한 길이었다는 걸. 산바람이 세차게 불었다. 눈물이 흘러도 닦지 않았다. 그저 이 고통을 온전히 느끼고 싶었다. 그날 이후 나는 남편을 대하는 눈빛이 달라졌다. 그는 여전히 주말마다 산에 갔고 나는 여전히 다녀오세요라고 인사했지만 그 인사 속엔 이제 의심이 아니라 결심이 담겨 있었다. 나는 복수를 다짐했다. 그에게 그리고 나 자신에게. 그날 이후로 나는 매주 남편의 뒤를 밟았다. 산길은 점점 익숙해졌지만 내 마음은 점점 낯설어졌다. 처음엔 그들의 웃음이 미웠다. 다정하게 걸어가는 두 사람의 그림자를 볼 때마다 내 안에 분노가 자라났다. 하지만 시간이 지날수록 나는 이상한 걸 느꼈다. 그녀와 남편의 대화에는 연인의 농담보다 더 깊은 슬픔이 깃들어 있었다. 웃고 있었지만 그 웃음 속엔 무언가 애틋한 것이 묻어 있었다. 어느 날 남편은 그녀의 손을 꼭 잡고 말했다. 조금만 더 버텨요. 내가 약속했잖아요. 끝까지 함께하겠다고. 그 말에 그녀는 눈을 감고 고개를 끄덕였다. 그 순간 내 마음이 흔들렸다. 끝까지 함께하겠다는 말은 사랑의 맹세 같으면서도 이별의 예고처럼 들렸다. 며칠 뒤 나는 그 여자의 정체를 알아냈다. 남편의 서랍 속 오래된 봉투 하나. 그 안에는 병원 진료 기록과 한 장의 사진이 들어 있었다. 사진 속에는 젊은 시절의 남편과 그 여자가 함께 서 있었다. 그리고 그들 사이엔 갓난아기가 있었다. 숨이 막혔다. 이게 뭐야? 이름을 보니 그 여자는 남편의 첫사랑이었다. 아이가 태어나기 전 사고로 헤어졌다고 들었던 여자. 그녀는 살아 있었다. 하지만 진료 기록엔 말기암이라는 단어가 선명했다. 그제야 나는 깨달았다. 남편이 매주 산에 가던 이유, 그녀를 만나던 이유, 그 모든 것이 이별의 준비였다는 것을. 남편은 나에게 말하지 않았다. 나를 속였지만 그 거짓은 사랑이 아니라 의리와 죄책감이었다. 그녀는 이제 삶의 끝을 앞두고 있었다. 남편은 그 여자를 혼자 두지 않으려 그 산길을 오르내린 것이었다. 나는 멍하니 창문 밖을 바라봤다. 가을이 저물고 바람이 차가워졌다. 눈물이 흘렀지만 이번엔 분노의 눈물이 아니었다. 그동안 나는 남편의 사랑을 잃었다고 생각했다. 하지만 이제 보니 그는 한 사람으로서 과거의 미안함을 갖고 있었던 것이다. 그 사실이 더 아팠다. 왜 나에게 털어놓지 않았을까? 왜 함께하지 않았을까? 그의 마음속엔 여전히 그녀와의 시간이 남아 있었다. 나는 스스로에게 물었다. 나는 이 남자를 용서할 수 있을까? 답은 쉽게 나오지 않았다. 하지만 그날 밤 남편의 얼굴을 바라보며 나는 오랜 세월 묻어둔 말을 꺼냈다. 그 산 언제까지 갈 거야? 남편은 잠시 멈칫하더니 조용히 고개를 숙였다. 그녀가 떠날 때까지만. 그 목소리는 한없이 슬프고 한없이 인간적이었다. 그날 이후 나는 아무 말도 하지 않았다. 남편은 여전히 주말마다 산으로 향했다. 그리고 나는 여전히 그를 배웅했다. 다녀오세요. 하지만 그 인사는 이제 그를 보내는 말이 아니라 나 자신을 지키는 다짐이었다. 저녁이 되어 돌아온 남편은 지쳐 있었다. 얼굴엔 피곤이, 눈가엔 미묘한 슬픔이 번져 있었다. 그의 말이 없어도 나는 알 수 있었다. 그녀의 시간이 얼마 남지 않았다는 것을.
그날 밤 나는 남편의 가방을 열었다. 그 안에는 도시락 대신 작은 손수건과 편지가 들어 있었다. 당신 덕분에 외롭지 않았어요. 고마워요. 그녀의 글씨였다. 깨끗하고 단정했지만 잉크 자국마다 눈물이 스며 있었다. 나는 편지를 가만히 접어 남편의 가방에 다시 넣어두었다. 그건 그들의 이야기였다. 그리고 이제 나는 그 이야기의 마지막 장을 묵묵히 지켜보기로 했다. 며칠 뒤 남편은 울며 돌아왔다. 그녀가 떠났다는 소식과 함께였다. 그의 눈가엔 참았던 세월의 눈물이 흘렀다. 나는 아무 말도 하지 않았다. 그의 어깨에 손을 얹고 조용히 말했다. 이제 그만 편히 쉬어요. 그날 밤 우리는 오랜만에 같은 침대에 누웠다. 서로의 등을 바라보며 아무 말 없이 세월이 흘러간 자리를 느꼈다. 남편은 잠든 듯 숨소리를 고르게 내쉬었다. 그 숨소리 속에는 후회, 그리움, 그리고 안도가 섞여 있었다. 나는 그를 용서했다. 그가 아닌 오랫동안 상처를 품고 살아온 나 자신을 위해서. 며칠이 지나고 남편은 더 이상 산에 가지 않았다. 대신 매주 그 산 아래 작은 공원에 들렀다. 그곳엔 조그만 벤치가 있었고 그 위에는 그녀의 이름이 새겨진 명패가 붙어 있었다. 나는 그를 멀리서 바라봤다. 이제 그 산은 질투의 상징이 아니라 이해의 산이 되어 있었다. 그날 나는 혼자 그 산길을 걸었다. 남편이 걸었던 길, 그녀가 남겼던 길, 그리고 이제 내가 나아갈 길. 나뭇잎이 흩날리고 하늘은 깊은 푸른빛으로 물들었다. 나는 오래도록 그곳에 서 있었다. 눈물이 흘러도 닦지 않았다. 이젠 아픔조차 내 삶의 일부가 되었기 때문이다. 이제야 알겠어. 나는 중얼거렸다. 누군가를 용서한다는 건 그를 위한 게 아니라 나를 위한 거였다는 걸. 그날 이후 나는 다시 내 삶을 시작했다. 아침마다 작은 화분에 물을 주고 내가 좋아하던 노래를 틀었다. 남편은 조용히 내 옆에 앉아 말없이 내 손을 잡았다. 그의 손은 여전히 따뜻했다. 그리고 그 따뜻함이 지금의 나를 다시 살아있게 만들었다. 시간은 흘렀다. 겨울이 지나고 봄이 찾아왔다. 집 앞 복숭아 나무에는 연분홍 꽃이 피었다. 나는 그 꽃을 바라보며 생각했다. 인생이란 게 이렇게 다시 피어나는 거구나. 남편은 여전히 조용한 사람이었다. 하지만 이제 그의 침묵 속에는 숨기려는 비밀이 아니라 지키려는 평화가 있었다. 어느 날 아침 남편은 내게 물었다. 같이 갈래요? 그 산에. 나는 잠시 망설였지만 이내 고개를 끄덕였다. 오랜만에 쉬는 등산화는 낯설었고 숨은 금세 가빠졌다. 하지만 그 길은 더 이상 아픔의 길이 아니었다. 햇살은 부드럽고 바람은 따뜻했다. 남편은 조용히 내 손을 잡았다. 그 손은 여전히 무겁고 거칠었지만 그 속엔 오랜 세월의 진심이 담겨 있었다. 정상에 다다르자 그는 하늘을 올려다보며 말했다. 그녀가 좋아하던 곳이에요. 이제는 당신이 함께 봐줬으면 해서요. 나는 하늘을 바라봤다. 그곳엔 구름이 천천히 흘렀고 햇살이 나뭇잎 사이로 반짝였다. 그 순간 나는 알았다. 모든 이별은 결국 누군가의 사랑을 완성하기 위한 과정이라는 걸. 남편은 내 어깨에 손을 얹고 말했다. 이제 우리도 조금은 편안해졌으면 좋겠어요. 나는 미소 지었다. 그래요. 이제 그만 서로에게 미안하지 말아요. 그 말이 입에서 흘러나오자 가슴속에 오래 쌓였던 무거운 돌이 조용히 내려앉았다. 그날 이후 나는 남편과 함께 작은 행복을 쌓으며 살고 있다. 매일 아침 커피를 내리고 저녁이면 함께 창가에 앉아 노을을 본다. 이제 나는 안다. 삶은 완벽하지 않아도
그 안에는 여전히 사랑이 있고 그 사랑이 우리를 다시 살아가게 만든다는 것을, 그리고 그 사실만으로도 오늘 하루를 견디기에 충분하다. 나는 조용히 속삭였다. 그래, 삶은 계속된다. 이 이야기가 당신 마음에 닿았다면 지금 구독하고 함께 들어주세요.